สามมื้อนี่ ก็ยังดำยังบ่แล้ว คนสามคนนี่ คาดไว้สามไฮ่สี่ไฮ่ สามสีดำนะ ก็คือว่าแหละ ดำมัน ดินมันด้านแล้วเนาะ มื้อหนึ่งสองมื้อแล้วก็บ่ม่วนแล้ว ช่วงฝนตกแฮงๆ นั่นมันบ่ได้หัวบ่อันนี้ ปลาหาหยังใส่เบ็ดใส่ก้างแถวพายใหญ่นี่บ่ บ่ บ่ได้ เออ บ่ไปแล้ว เคยเห็นบ่จังย่าน แต่เคยเห็นบางครั้งบางคราวชื่อเขา เขาบ่ไปนึงก็เศร้าแหละ เอาเลย สร้างว่าแท้ เห็นแบบใด เห็นเป็นงูบ่ เออ เห็นเป็นงูใหญ่แหละ นำพายนี่ นำพายเลย ผมเห็นอยู่เทิงพุ้น เดือนใกล้สิตกซำนี้ ขี่เฮือ พาอ้ายเข้าไปซื้อยาสูบ ขี่เฮือเข้าไป เดือนใกล้สิตกแล้ว ทางบ่อนทางเฮือเคยไป ดำดำเหลื่อมๆ คืออึ่งเผา ยาวยาวใหญ่ส่ำลำเผา กับทักทายสบายดี สบายดีพ่อแม่พี่น้องเอฟซีกันเบิดสู่ผู้สู่คนเนาะ ทางฝั่งไทยฝั่งลาว หรือว่าทางต่างประเทศ แม่ๆ เอฟซีที่เข้ามาเบิ่งมาชมเนาะ เข้ามาติดตาม กดไลค์กดแชร์ เบิ่งคลิปเบิ่งโฆษณาพี่น้อง จังใดก็มาเบิ่งมาชมกันเด้อพี่น้องเอฟซีเนาะ มันนี่ปลูกก็แต่รุ่นฝนตกทำบิดพุ้นบ่อ้ายบอล แม่นแม่น ฝนตกรอบสองรอบก็มาแล้ว มานั่งแม่ คันจะมานะแม่ สบายดี สบายดี เขาว่า เอ้า เขาถามข้อยมื้อนั้นเลย เขาถามข้อยมื้อนั้น เอ้า ขอยาแล้วบ่มาสัมภาษณ์ จักแล้วเขาว่าบ่เห็นไผ เจ้าว่าบ่เห็นไผ นั่งลงครับ แม่น ข้อยมาบ่เห็นเจ้าได้ จุดสุดท้ายนี่จักไผสิบ่พ้อไผเนาะ แม่น ข้อยมากับบ่จอยแล้วบ่เห็นเจ้า สองเทื่อนี่ครับ เอาแม่นั่นได้ถามแม่ อีน้อยๆ ถาม เออ ข้อยไปหาเห็ด เลาะหาเห็ดมื้อนั้น เอ้า เขาบ่ได้มาหนึ่งนะ เอ้า จักแล้วก็ว่า ก็มาก็มาเฮ็ดฮอดข้อยแล้วว่า กระดิ่งกระดิ่งไม่จะเป่าแม่มันสิถึกลุง ว่าบ่ ลุงจอยเนาะ ว่าบ่ บ่ บ่ ว่า โอ้ เขายาแล้วเนาะ ว่า เอ้า จักแล้ว อ้าว ยามนี้บ่ได้คอยอยู่บ่อ้ายบอล บ่ได้คอยอยู่ ไปหาลกกาเขา อ๋อ ตามทุ่งนาชายนี่แหละ ชายคลองนี่แหละ เขาคืออัดน้ำยามนี่ เขาคือบ่ปล่อยน้ำ โอ้ย ผู้จับกระแจก็คือเขาบ่เอาแล้วเนาะ เป็นไง บักใดจับบักนั้นจักใหญ่นะ อันคนพวกนี้ เป็นยามแล้งก็ปล่อยเนาะ เออ ยามแล้งแล้วปล่อยนะ แซงกันนาปีนี่ โอ้ย ไผอยากขอได้ขอ บ่มีเด้อ คันบ้านประกาศบุญ บ้านคอพุ้น สั่งแล้วบ่ได้เปิดแล้ว เฮ็ดได้เฮ็ดโลด บักใดจับก็พอแล้ว บ่ มันแล้งเดี๋ยวนี้ก็ควรสิปล่อยเนาะ แม่น บ่ปล่อยหลายเทื่อแล้ว เขาขอร้องหั่น ปล่อยลงไปดำ แต่หมอก็นาติดนาแซงคือกัน หมอก็กำกระแจกับเขา หมอก็สิตายคือกันนะ ยังบ่ยอมอยู่ เออ อาจสิมีเหตุผลบางอย่างหั่นแหละเนาะ จังปล่อยบ่ได้ แม่น ช่วงปูปลามันตกไข่บ่ หรือว่านี่หั้นนะ เพิ่นบ่ปล่อยน้ำบ่ หรือว่าจังใดเนาะ พี่น้องเอ้ย ก็ยังว่าจักประเภทแบบใด บ่เข้าใจนำเขาดอก บัดช่วงหน้าฝนจักตกฤดู บ่อยากปล่อยเด้บาดนี้ น้ำท่วม บ่ปล่อยบ่ได้บาดนี้ คันไผบัดสิขาด เออ เจ้าต้องปล่อยออก เจ้าต้องระบายออก อย่าไปหรอก นะ อย่าไป อย่าไป ควันเพิ่น อย่าไป อย่าไป ความหมาย อย่าหรอก ไปอยู่บ่เถียงเพิ่นน่ะ มาแต่พุ้นบ่ เดี๋ยวหามาเฮือนเจ้าหน่อยแล้ว เถียงไผ เถียงหมาน้อย บ่ได้ไป บ่ได้ไป เรื่องอะไร มาดูนี่ ทางเขาเว้นเฮ็ดนะ ทางกูว่าบ่อนเขาบอกเมื่อ เห็นหรือเปล่า เขาเว้นแนวใด ยังบ่ได้ไปเด้ เว้นไปเถียงนั่นเด้ เถียงผู้ที่ว่าไอ้เล็บตีนในเล็บมือ ไอ้ไปไอ้จอยว่าดำมันบ่มีเลือด แล้วบ่มีเลือด ถ้ามันขึ้นแฮงๆ มันช็อก บ่ โดนน้ำเย็นบ่ได้เด้ เฮาบอกแม่มันหลายเทื่อว่าเอาน้ำต้มน้ำอุ่น แล้วก็อุ่น แล้วจะอาบมัน ถ้าน้ำเย็นไปนี่แดดซำใดก็อย่าช็อกโลด เพิ่นบ่นี่น้อยจอย ขึ้นทีเดียวเลย เป็นไดคือเป็นแนวนั้นเนาะ จัก ปากด ำ ปากดำมาเลย มาถามไอ้จอยผู้เห็น โอ้ แม่นบ่ บ่จอย อาบน้ำนี่ ปกติมันอาบน้ำเย็นแต่กลางเว็นมันคนเฮามันฮ้อนแม่นบ่ โดย มันบ่ช็อก อันนี้เอาบ่ได้ช็อกเลย เย็นหน่อยหนึ่งเพิ่นบ่ได้ อ้าว เฮาก็ยังงงอยู่ หลายนาทีพอสมควรแล้วจัก เจ็ด เออ พี่น้องเอ้ย เดี๋ยวสิปล่อยให้ทางบ่าวเวียงชัยและบ่าวจอยเพิ่นโอ้ลมไปก่อน พ่อน้องแฝดสิขอตัวจบคลิปก่อน พี่น้องเอ้ยเนาะ มาอัปเดตชีวิตของพ่อฮ้างลูกสองมื้อนี้ก็ได้ บ่ ลาวก็บ่ค่อยอยู่พี่น้องเอ้ยเนาะ ได้ดำไฮ่ดำนา แม่น ดำไฮ่ดำนา ป่าดำนา นะพี่น้องเอ้ย ดำไฮ่ดำนานี่ล่ะ สวนไฮ่สวนมันเพิ่นก็ได้ แบบแต่ละมื้อตื่นมานี่ก็ต้องไป บ่ฝนบ่ เขาเอาน้ำใช้สาย น้ำที่มันค้างในนา น้ำเล็กๆน้อยๆ พอได้ดำนี่นะ เอาตอนข่อยกายลงมานี่ แถวสายห้อง แถวเทิง ขาเทิงไปนี่ ใกล้สิฮอด ใช่ เลยทางดำมานี่ คือเห็นน้ำไหลทางเมื่อวานนี่บ่ ฝนตก บ่มีดอกน้ำฝน มีแต่น้ำเขาปั๊มขึ้น บ่ จากหนอง บ่ น้ำฝนนี่แหละ น้ำฝนได้ ฝนตกเมื่อวานนี่แหละ อีใช้เส้นทางหลัก 35 นี่ทาง บ่ เข้ามาบ้าน เข้ามานี่ มา ฝนตกมาฮอดนี่บ่ ใกล้สิฮอดในหมู่บ้านนี่ บ่มีเนาะ แม่น ใกล้สิฮอดบ้านตอนนี้เนี่ยมันหายอะนะ เออ ค่าหิมตีนบ้านออกไปนอกพุ้นน่ะ มีน้ำอัง มีน้ำอังทั่วเบิดแถวทาง ฝนตกบ่ได้ทั่วเนาะ ตอนฟ้าหลังหั้นบ่จัก เออ ย่านแม่นแหละ ย่านแม่นช่วงนั้นแหละ ช่วงฟ้าฮ้องหั้นบ่จัก ช่วงหั้นข่อยอยู่ ช่วงหั้นอยู่ ข่อยเอางัวลงห้วยช่วงหั้น ว้าว ว้าว ติดๆ โอ้ย หน้าอันแต่ละมื้อนี่ก็มีอยู่คนลำ คือเสียงรถไถคือสมออยู่ซะ บางทีเขาก็คาดเอาไว้ นั่น สองไฮ่สามไฮ่ มันบ่ได้ ดำ บ่ได้แข็งบ่ บ่เลย แถวนี้บ่แข็งเลย หน้าดินดากแถวนี้เนาะ มันดินดาก ดินเหนียวดิ โอ้ อันนี้ก็นี่เนาะ นาจุอานี่ ไถดำสามมื้อนี่ ก็ยังดำยังบ่แล้ว คนสามคนนี่ คาดไว้สามไฮ่สี่ไฮ่ สามสี่ดำเลย ก็คือว่าแหละ ดำมัน ดินมันด้านแล้วเนาะ มื้อหนึ่งสองมื้อแล้วก็บ่ม่วนแล้ว ช่วงฝนตกแฮงๆ นั่นมันบ่ได้หัวบ่อันนี้ บ่อนหัวบ่อนบ่อ เคยตั้งนี่นะ เออ กระทั่งเฮิงฝนตกตัวหนึ่งก็หัวอยู่ อ้าว น้าชูว่าชูไปเอาเงินนั่นได้ ไปถามเงินนำกูน่ะ หมดเท่านี้ อ้าว แกะหอยแล้วก็ไปซื้อติ ไปหาหอยขายบ่ หอยมาขาย หอยหยังนะ หอยนี่แหละ หอยเชอรี่ ขายเป็นกิโลบ่ เฮาแกะเป็นหัวแดน ขายเป็นกิโล กิโล 30 โอ้ กิโลละ เอาไปซื้อได้เงินมันยังบ่พออยู่ ก็ไปเอาเลยนำเขา 30 พัน เพื่อสิได้โลหนึ่งหัวหอยเนาะ เว้ย แต่เติบหนึ่งหั้นแหละ คู่เบอร์ 16 เต็มยังบ่ได้ฮอดโล แต่หาจักมื้อจังแกะเทื่อหนึ่ง คือว่ามื้อหนึ่งแกะมา แกะ มื้อหนึ่งแกะ คืนเดียวก็แกะ ยังใช้อยู่บ่รถไถอันนี้นะ ใช้ ฮะ ใช้ จนปลูกมันเอารถไถบ่ไถ แม่น โอ้ ตอนแรกก็ขาด ดินกับขาดน้ำมันเครื่องอะ กับน้ำมัน บาดนี้เขาเปลี่ยนลิ้นใหม่แล้วก็มานั่นใหม่ ลูกยางใหม่ คือว่าอันนั้นเติบอยู่เนาะ ว่านั่น ปลูกมันปลูกบ่ทั่วซ้ำติ บ่แหละ เอาเบิด ซ้ำกามัน ลำมันเบิดบ่ ลำมันหมดมัน โอ้ งามอยู่เด้มันกะ ฉีดยาบ่อ้าย บ่ได้ ปลูกธรรมชาติ ธรรมชาติ บ่ได้ใช้น้ำยุบน้ำยาหยังได้ ก็ถือว่างามอยู่เลยพี่น้อง ปกติแต่ละปีก็ส่ำนี้บ่เจ้าปลูก แต่เก่าหั้นมันกว่านี้ ปีนี้บ่หลาย พันธุ์มันหลายหั้นมันกว่านี้ อันนี้พันธุ์มันน้อย นี่ก็ปลูกส่ำพันธุ์มันนี้ มันไปหาใช้มันก็บ่ได้ ได้มันก็แพงนะ เขาขายน่ะ เขาขายเนาะ รถหนึ่ง 400,000 พุ้น อ๋อ ลำมันน่ะบ่ แล้วเฉพาะลำมันน่ะ เขตหนองโฮง เขตหนองบัว มีหมด แต่หมู่ขายแพงโพด เฮ้ย พากันเฮ็ดหยังน่ะ ไปใส่งัวพุ้นน่ะ บ่ มีแต่ว่าถ้าเอาลำตัวนี้แหละ บัดอันเฮ็ด หมดเท่านั้นแหละ ปีต่อไป มันยามนี้มันก็วิดยามปลูกเลยเด้เนาะ วิดแล้ว เฮาปลูกบ่ได้แล้วยามนี้เนาะ บ่ได้ บ่ได้ แต่ว่าดินมันเย็นเกินไปแหละ ไปแม่ พาไปเอาน้ำกินเมียเอาไป ถึงสิแดดนี่ก็บ่ได้บ่ บ่ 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 อ๋อ เพราะว่าช่วงมันคือมันตกช่วงนี่ก็คือเดือน 3 ค่อยใกล้สิเข้าเดือน 6 เดือน 7 บ่สิ ยังปลูกได้ช่วงเดือน 7 นี่ ถ้ามันกายช่วงอันนั้นแล้วก็ถือว่าแล้ว ช่วงสุดมันก็คือเดือน 4 นั่นนะ ลงมันนี่ ไปไผ มึงก็เอาตุกตัวนะฮะ ตามความคิดของข้อย แต่ว่าช่วงเดือน 4 นี่ลงนะมันจะบ่ตายมัน แต่มันโยบอยู่ แต่มันบ่ตาย แต่มันเกิดช้าๆ เลยหักนี่ อันใด เพราะว่ามันขึ้นเงาหนึ่งมันจะมีห้า แล้วมันมีหก เขาต้องเมียนสองกับเมียนสามเนี่ยมันจะขึ้นไวกว่านี้ อ๋อ หักแหนงมันนี่บ่ แม่น เพราะคำไว้ คำไว้หลาย หลายแล้วมันก็งำกันบัดนี้ มันก็ขึ้นช้า ถ้าเฮาหักไปเรื่อยๆ แล้วมันก็จะออกไปบัดนี้ กระตุกตัวได้กระลินเบิดกระตุก แม่นี่บ่ได้มาอันนั้นเลยบ่เดี๋ยวนี้ บ่ ทั้งแม่เฒ่าแม่หยังก็บ่ได้มาเยี่ยมมาหยังเลย เยี่ยมหลานเยี่ยมหยัง บ่ จะม้อยเลยเนาะ เออ บ่กล้ามาแล้ว บ่มีไผเฮ็ด เฮ็ดเองเนาะ ยันว่าอยากมาเยี่ยมลูกเยี่ยมหลาน ไผมาแต่กี้ เจ้าเว้าว่ามาแต่กี้น้องสาวเพิ่นบ่ น้องสาว อ๋อ น้องสาวเพิ่นสองคนเด้ เท่าแต่น้องสาวเพิ่นแหละมา น้องสาวหลานเพิ่น ตั้งแต่เขาอยู่นำเจ้านี่ เขาเคยนั่นอยู่บ่ เขาเคยเมืออยู่บ่ เมืออยู่นำเขา บ่ได้ บ่ได้เคยเมือบ่ แม่แต่เห็นแม่เขายังแล่นหนีเด้นี่ บ่ เออ ไม่ยังนะมาไผ บักอันนี้มึงไปแม่ ตัวนี้มึงไปแม่ เหยาะกันเลย ตีมาเอื้อยนะ บักอันนี้เอาแต่แท้ได้ ไปแม่ กลางคืน มึงขี้ คร้านแล้วมึงไปตีหมู่ มึงไปแม่ มึงเอางัว ไป ไกลเติบบ่ บ่อนเขาไปเอาน้ำ ไหนในห้องนี่แหละ โอ้ มันเป็นน้ำสร้างบ่เอามากิน น้ำสร้างนะ น้ำใส่น้ำหยังก็ลงไปอาบอยู่ห้องพี่บัด น้ำนี่เด้ บ่อนอัดเม่นเด้ คันนานี่ บ่ได้ลงอาบบ่ ในพายเทิง บ่ได้ เป็นหยัง บ่กล้าลง เพิ่นให้อาบบ่ บ่แม่นบ่ให้อาบ บ่กล้าลงเองแหละ เอ้า เฮาอาบอยู่ฮิมมันบ่เป็นหยังบ่ เออ บ่เป็นแล้ว ขอย่านก่อน ย่านบ่ เอาเลย เอาแล้ว สร้างว่าแท้ เอาบัดนอนอยู่ลุ่มแบบนี้ได้ซะ เอานอนเป็นหยังนอนเนาะ ไปต้องค่ำต้องคืนไปหาอยู่หากินนี่ก็บ่ได้กล้าไปเยืองบ่ ผมบ่ไปเลย ก็ไม่ไป ไปแต่ทุ่งนาพุ่น เห็นหอย เอาหอยกระปู เอากระปู บ่ได้ ยันว่าไปหาปลาหาหยังใส่เบ็ดใส่ก้างแถวพายใหญ่นี่บ่ บ่ บ่ได้ เออ บ่ไปแล้ว เคยเห็นบ่จังย่าน แต่เคยเห็นบางครั้งบางคราวชื่อเขา เขาบ่ไปนึงก็เศร้าแหละ เอาเลย สร้างว่าแท้ เห็นแบบใด เห็นเป็นงูบ่ เออ เห็นเป็นงูใหญ่แหละ นำพายนี่ นำพายเลย ผมเห็นอยู่เทิงบ่ เดือนใกล้สิตกซำนี้ ขี่เฮือ พาอ้ายเข้าไปซื้อยาสูบ ขี่เฮือเข้าไป เดือนใกล้สิตกแล้ว ทางบ่อนทางเฮือเคยไป ดำดำเหลื่อมๆ คืออึ่งเผา ยาวยาวใหญ่ส่ำลำพร้าว ตีโค้งอยู่หอบคืองูเนี่ย ทีแรกเขาถอดปืนเขาว่าสิยิงแล้วเว้ย หมอนั่นว่าสิยิง สิยิงมันโดดใส่เฮือ พากันตายหมดได้หมอนั่นว่า มาจากนายกลางเขาก็แกว่งปืนลงร่องน้ำ เขาก็พากันไปเลย ไปทางไผทางมันเลยว่า แต่กาหันก็บ่ลงเลย หากมีอยู่บ่คนลงกะ คนอื่นน่ะเขาลงกัน ครั้นมองเขาอยากเผาถิ่มแล้ว โมว่าไปลงลง โอ้ย คืนมื้อซืนมื้อหนึ่งน่ะ หมอนั่นว่าไป ไปขัดเฮือเนี่ย โตก็ขัดเฮือตอนนั้น ว่ามองเฮาคาอยู่พุ้น ไปเด้อ เฮาบ่ไปนำโตดอก เอาแต่ปลาซื่อๆ แล้วว่า เอาปลาลงไปปิ้ง เอาบ่ไปเด้อ แต่ว่าน้ำนี่บ่เคยขึ้นอาบน้ำนี่เนาะ บ่เด้อ เออ แม้แต่อยู่บ้านก็มีแต่ลูกเขาได้ตัก ตักขึ้นมาแต่พี้แล้วเขาลงไปอาบ บางทีเขาก็บ่ให้เขาลง บางทีก็อาบ บัดนั้นบัดเพิ่นจัดงานจัดหยังคนคือลงหลายแท้จ้ะ อ้าว ลงเนาะ เขาบ่จักติ เขาบ่จัก เออ เอานะ เขาบ่ใกล้ครับ ส่วนหลายคนใกล้นี่บ่ค่อยมีไผอยากลงเนาะ บ่แหละ มีแต่พวกมาทางอื่น พวกบ่จัก มาทางอื่น แถวปากช่อง แถวหาน้ำบ่ซั่น เขาบ่จักเนาะ เขาบ่จัก แถวสนามไซบ่เขามาน่ะ เออ เขาจุกอยู่ดอก คือเฮานี่เปิ้น แต่ละคนในบ้านกันเองนี่ คนฝั่งนั้นเขาก็บ่ได้ลงใดน้ำ ปักนี่ใด เขาเห็นลายมันหมดแล้วเนาะ เพิ่นก็สิลง คือข้อยแห้งแล้วแหละ มึงว่าไปหากินเอาได้ เอาได้ก็ต้อง ส่วนหลายพวกมาหาปูหาปลายังเทื่อกับคนนอกบ้านเนาะ แม่น ตะกี้ทหารเซโนเห็นบ่ ได้ยินเสียงปืนตะกี้ตุ้มตังตุ้มตังอยู่ผายเนี่ย นี่มีบ่เดี๋ยวนี้ ไม่ได้มีอยู่ไหน เขาเห็นหมดแล้ว แต่ว่าทหารเซโนบอกพ่อว่า ปลามันมาตีมาเป็นคู่เลย ห้อยมันมาอ้อมกกไม้โตมันขึ้นนั่นนี่ อันนี้จะไปจักทางสิไปแล้ว หมู่เอาเฮือมาเอา มันมาเกี่ยวจะกกไม้ เทิงพุ้น มันเฮ็ดใส่ดี มันติ เฮ็ดใส่ดี ตะกี้ โอ้ย เสียงปืนซ้ำมันตีเถิก แถวนี้น่ะติ นี่ โอ้ย ทหารเซโนนี่ ทหารอยู่ค่ายใหญ่นี่ ที่ว่าพวกเขาหายิงปลายิงนั่นน่ะ ปลาที่จีดับน้ำปืน ถึงดับ ถึงดับ เลิกเติบบ่น้ำนำนี่ โอ้ เลิกเติบไปเลย ท่วมบ่ปลายไม้นี่ เออ สองไม้ ประมาณสามไม้จังไผพุ้นแหละ โอ้ คิดว่าข้อย ก็ต้องสายห้วยนี่แหละลงมานี่ สายห้วยตัวนี้แหละ ลงมาใจกลางนี่ บ่เลิกจังได๋ เจ้านอนอยู่แบบนี้ก็แต่ละมื้อนี่บ่ได้ฝันบ่ บ่ได้ ฮะ บ่ได้ ยันว่าฝันแนวแปลกๆ ยันว่ามันอยู่ไกล บ่ บ่นั่นน่ะ บ่ฝันดอกแบบนั้น ขนาดมันเล็กแต่มันยังมาเห็นมันสิมีเนาะ ส่วนใดอันเขาเจ้าขโมยก็หาอยู่หากินก็มีแต่หาตามชายคลองแถวทุ่งนาพุ้นเนาะ แม่น แถวอัน แถวหนองใหญ่นี่บ่ค่อยลง บ่ค่อยลงหรอก คนทางบ้านพุ้นชวนหลายเข้ามาน่ะ เขาสิอยู่ทางปลายพุ้น อยู่ทางชุดพุ้น เออ ทางชุดพุ้น เลาะไปพุ้น แถวน้ำตื้นพุ้น บางทีก็ปลา บางทีฝนตกมันปลามันบ่ขึ้นใส่น้ำชุดได้ มันบ่ขึ้นอยู่แล้วอยู่พี้น่ะ บ่ค่อยมีได้ทางนี้ติ บ่แล้ว ของแนวมันน้ำเดิกเนาะ โอ้ย กกไม้กกหยังนี่มีหลายบ่ตะกี้ กกไม้กกตอกนี่ยังมีหลาย อยู่ลุ่มนี่ติ เออ ยังหลายกกไม้ มันบ่มีไผเอาเด้ เออ เพิ่นตันขึ้นบาดเดียวเลยบ่ ช่วงเขาอนามัยมีแต่เขาปั่นขึ้นอย่างเดียวเลย บ่มีทานไผมีเอาหยังดอก อ๋อ เขาทอดก็คือมีแต่พวกไม้ยาง พวกไม้ภาษีเขาหมดเท่านั้น พวกไม้ใหญ่ๆ แบบ พวกไม้ใหญ่ๆ นั่นแหละ ไม้ยางก็บ่ทอดบ่อนบ่อนะ บ่อนทุ่งนาโตเอาเขาเอา โตบ่ได้เอาบ่ได้เอา ยังมีหลายอยู่ดอก เพราะว่าพวกนี้โดนไม้มันบ่ดอก หลายปีก็บ่ดอก พวกไม้ยาง อยู่ในน้ำยิ่งทนเข้าไป บ่ เท่าแต่ไม่มีแมงจออ่อนใหม่มันแก่แล้วเว้ย บ่มีดอกพวก เออ อะไรสิไปนาน้องสองบ่ ไอ้จ้อย จักเพิ่นจะพาไปทางใด เหมือนกัน อ้าว อยู่บ่ อยู่ เออ โอเค โอเค พี่น้องเนาะ จะได้จบคลิปก่อน โอเค สบายดีเลยทางนี้บ่ โดย ถือว่านั่นอยู่ พี่น้องเอ้ย กระต๊อบกระตุกเพิ่น เออ หมดเท่านั้นแหละ ใช้ไปเอาน้ำ ฮะ เอาน้ำบ่ได้ก็เย็นเลยสิหูเด้อ นี่แหละพี่น้อง ก็ต้องกราบขอโทษขออภัยนำ FC พี่น้องเนาะ บ่อนอยู่บ่อนเซากระตุกเพิ่นพี่น้องเอ้ยเนาะ อย่าลิ้นเลยว่ะ ฝนตกฝนดินก็ว่าอยู่นี่ ถ้าเบิ่งสภาพเนี่ย โอ้ย ลูกเต้าเนี่ยพี่น้องเอ้ย บ่ได้เข้าห้องน้ำโรงเรียน อยู่ไป โอเคพี่น้อง คลิปนี้ก็บ่มีหยังหลาย ผิดพลาดก็ต้องกราบขอโทษขออภัยเลย สิจบคลิปลงก่อน จั่งใดก็อยู่ดีมีแฮงเด้อพี่น้องเนาะ FC ทางฝั่งไทยฝั่งลาวหรือว่าทางต่างประเทศ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดีพี่น้อง